আল্লাহ হদ্দে, ও পয়গাম্বর মুসা, যেদুগ্গুন মানুষে দোয়া গরের, এডিয়ার ভিতরে এমন একজন নাফরমান আছে দে 70 বছর বয়স অইয়ে, একবারল্লাইও আমি আল্লাহর নাম্মান ফইয্যন্ত উচ্চারণ ন গরে। যেতক্কন ফইয্যন্ত মানুষ ইবা বাইরি ন যাইবোই, এতক্ষণ ফইয্যন্ত হনকিয়ার দোয়া কবুল গরা যাইতো নয়। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম মানুষ অলর হাছে এলান গরের, ঘোষণা গরের, ও বনি ইসরাইলর মানুষ অল, ফানির আবেদন গইত্তো আইস্যো দে মানুষ অল, আল্লায় আঁরে এইমাত্র ওহির মাধ্যমে জানার, তোঁয়ারা হনকিয়ার দোয়া বলে আল্লাহ কবুল গইত্তো নয়, যেতক্কন ফইয্যন্ত এডে বলে এমন এক পাপিষ্ঠ বন্দা, নাফরমান বন্দা আছে দে, 70 বছর বয়স অইয়ে, হনদিন একবার মুহাব্বত গরি আল্লাহরে উগ্গা ডাক ন দে, এইল্যা বন্দা আছো, তাড়াতাড়ি বাইর যো গই, তুঁই একজনর হারনে আঁরা হনকিয়ার দোয়া কবুল নঅর, 70,000 বনি ইসরাইলর দোয়া কবুল নঅর, তুঁই তাড়াতাড়ি বাইর যো গই। এন হঅনর সাথে সাথে ওই নাফরমান বন্দা ইবা হন্না দুনিয়াত হনকিয়ায় ন জানে, যারগান তে জানে দে না, আল্লায় জানে দে না। তহন বলে মানুষ ইবায় নিজে ঠার ফাই গিয়ে, হায়রে আঁর হতা হদ্দে না। এক্কান বলে রুমাল আছিল অথবা গামছা তৌলিয়া আছিল। হঠাৎ গরি মুসা আলাইহিস সালামে এলান গরাত আছে, মানুষ বেগ্গুনে চার, বৈঠকত্তুন হন উডিয়েরে যারগই, গুনাগার ইবা হন্না চার দিয়া, মানুষ বেগ্গুনে হল্লা তুলি চাই থাইক্যে, দেহা যাদ্দে হনকিয়ায় বাইর নঅর, ওই নাফরমান বন্দা ইবায় বলে হঅরগান মাথার উঅরদি এভাবে আত তুইল্যে, কিয়ায় ন দেহের, মাথার উঅর হঅর জাফাই দি আত তুলিয়েরে আল্লাহর হাছে দোয়া গরের, পরওয়ারদেগারে আলম, এতদিন ফইয্যন্ত আঁই নাফরমানি গইর্গি ঠিক আছে, গুনাহ গইর্গি ঠিক আছে, আঁই নিজর ক্ষতি গইর্গি দে না, ইয়ান তো পৃথিবীত হনকিয়ায় ন জাইনতো, অনে জানন এবং আঁই জানি, আর হনকিয়ায় ন জানে। الهی غرق دریای گناهم، الهی غرق دریای گناهم، تو می‌دانی و خود هستی گواهم، تو می‌دانی و خود هستی گواهم. পরওয়ারদেগারে আলম, আঁই জাইনতাম এবং অনে জানন, আর হনকিয়ায় ন জানে। এদুগ্গুন মাইনষর সাম্মে অনে আঁরে বাইর যাইতে হন দে, আঁই যদি এদুগ্গুন মাইনষর সাম্মে থিয়াইয়েরে বাইর যাইগই, আঁই নাফরমান হিসাবে চিহ্নিত অই ন যাইয়ুম নে, আঁর ফোয়ারে নাফরমানর ফোয়া ন ডাইবো নে, আঁর ঝি অলরে নাফরমানর ঝি ন ডাইবো নে, সমাজর মইধ্যে বেগ্গুনে আঁরে ছোড মনে ন গরিবো নে, আঁই এত বড় পাপিষ্ঠ দে ইয়ান বেগ্গুনর সামনে প্রকাশ অই ন যাইবো নে। পরওয়ারদেগারে আলম, আঁই নাফরমানি গইল্যা আঁর ক্ষতি গইর্গি দে না, অনর তো হনো ক্ষতি ন অয়। পরওয়ারদেগারে আলম, অনে দয়া গরি আঁরে এক্কা গরি মাফ গরি বৃষ্টির ব্যবস্থা গরি দন না। আর জিন্দেগিত নাফরমানি ন গরিয়ুম, আঁই তওবা গরির, বিগত দিনর গুনাহ ইন মাফ গরি দন না। এন হইতে ন হইতে আকাশর মইধ্যে মেঘাচ্ছন্ন অই গিয়ই, আকাশর মইধ্যে মেঘ আই গিয়ই, মুষলধারে বৃষ্টি আরম্ভ অই গিয়ই। বৃষ্টি অনর ফরে সমস্ত মানুষ বেগ্গুনে মুসা আলাইহিস সালামরে ধরি গিয়ে, ওবা তুঁই নয় নে হইলা দে, ওই নাফরমান বন্দা ইবা যেতক্কন বাইর ন অইবো, এতক্কন ফইয্যন্ত আল্লায় দোয়া কবুল ন গরিবো। ইয়া তো হনকিয়ায় বাইর ন অয়, দোয়া কেনে কবুল অইলো? তহন বলে আল্লাহ পাক পরওয়ারদেগারে আলম হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামর হাছে ওহি ফোঁছার, ও পয়গম্বর মুসা, মানুষ যিবার হারনে দোয়া কবুল ন গরগিলাম, মানুষ ইবার হারনে আঁই আসমানত্তুন বৃষ্টি বর্ষণ গরগি। সুবহানাল্লাহ। ہر گھڑی دینے کو تو تیار ہے، ہر گھڑی دینے کو تو تیار ہے، جو نہ مانگے اس سے تو بیزار ہے۔ مانگنے کا راہ بھی تو نے دیا، مانگنے کا ڈھنگ بھی بتلا دیا۔ مانگنا ہے مانگ لو اللہ سے، کچھ نہ مانگے صاحب درگاہ سے۔ এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, ছোড অই যো গই, ছোডর দাম যিয়ত ইয়ত আছে, যিয়ত ইয়ত বড় কোয়ালন ঠিক নয়, বড় কোয়ালন ঠিক নয়। হদে আল্লার হাঁছে দোয়া কবুল অইবল্লা শর্ত অইয়্যে দে, অন্তরগান ভাঙা অওয়া ফরিবো। আঁর নিচে নিচ নাই, আঁর ফিছে ফিছ নাই, আঁত্তুন বারা বড় পাপিষ্ঠ পৃথিবীত আর হনিকিয়া নাই। দুনিয়াত যেদিগ্গিন নাফরমানি অর, ইন আঁর হারণে অর, যত মাইনষে হষ্ট ফার, বেগ্গিন আঁই একজনর হারণে অর দে। হদে যার দুষ্যান তে যদি দে দে অয়, আরেকজনর দুষ যদি ন দে দে অয়, তামাম পৃথিবী ইয়ান শান্তির পৃথিবী পরিণত অইবো। সুবহানাল্লাহ। আচ্ছা, অনরা বোয়ালি সাব হুজুররে দেইক্কন তো মানে? ন মাতর দে দেখন। হুজুরর ফুরা জিন্দেগির ফর্মুলা কি? আঁই কিছু নয়, এদ্দুর। এই যিবা আঁই কিছু নয় হয়, আল্লাহ ইবারে তামাম পৃথিবীর মইধ্যে বড় বানায়। আর যিবা এন হইবো না, ইবারে আল্লাহ ফদে ফদে বেইজ্জত গরে, ফদে ফদে বেইজ্জত গরে। من تواضع لله رفعه الله، ومن تكبر وضعه الله. এতল্লা বোয়ালি সাব হুজুর রহমতুল্লাহ আলাই ফুরা জিন্দেগি দিয়ে, আঁই কিছু নয়। মানে সঅন না নইলে, তজকেরায়ে হযরত আলী আহমদ বোয়ালভী বাংলাত অইয়ে, মানে ফরিয়েরে সঅন আগাগুড়া ফাইবান দে এক্কান ইয়ে। ইয়ান কি? মানে আঁই কিছু নয়। ইয়ানর মইধ্যে বেশি সফলতা। বন্দা, তুঁই ছোড অই যও গই। তামাম পৃথিবীত তোঁয়ারে বড় বানাই দিয়ুম। তুঁই নিজে বড় অইতে চাইবা, তামাম পৃথিবীর লাথির হাট্টল বানাই দিয়ুম। এতল্লা বোয়ালি সাব হুজুর ছোড অইয়ে, দাম হমি গিয়ে নি? দাম হইম্যে দে নে বাইরগে দে? কেন বারা বাইরগে দে? এহনো ফইয্যন্ত বোয়ালি সাবর নাম ন হইলে ওয়াজর রুহানিয়ত ন অইতে দেহন না। এহনো ফটিয়ার মুফতি সাবর নাম ন ধইল্লে ওয়াজর এখলাসর হনো আভাস ফা ন যার দে দেহন না, হারণ কি? ইতারা নিজরে যত ছোড বানাইয়ে, কিয়ামত ফইয্যন্ত আল্লাহ ইতারার নাম ইয়ানরে জীবিত রাইখ্যে। এতল্লা আল্লাহর হাঁছে দোয়া কবুল অইবল্লাই শর্ত অইয়ে দে বন্দা, দিলরে ভাঙি ফেলা। আঁই কিছু ন। আঁই উগ্গা সাধারণ মানুষ। এভাবে গরি যে আত তুলিবা, আল্লাহ হদ্দে আঁই তোঁয়ারে হাইল্যা আত ফিরাই দিতাম। তইলে দোয়া কবুল অইবল্লাই প্রথম নম্বর শর্ত হইলাম দে কি? হানা কি অওয়া ফরিবো? হালাল অওয়া ফরিবো। 2 নম্বর দোয়া কবুল অইবল্লাই দোয়া ইয়ান যে আঁর দোয়া আল্লাহ কবুল গরিবো, ইয়ানর পরিপূর্ণ কি থাকা ফরিবো? বিশ্বাস থাকা ফরিবো। আরে বউত যুবক ভাই অল আছন। ইতারারে যদি হইলে, ও জীবনত যা অইয়ে গেল গই, আল্লাহর হাঁছে তওবা গরো, মাফ চাই ফেলো। হয়তো আল্লাহ কি মাফ গরিবো না? আল্লাহ হনো বন্দার দিলত যদি এইল্যা থাহে, আকিদা বিশ্বাস যদি এন থাহে, আঁই এদিন গুনাহ গইরগি দিন আল্লাহ আঁর গিন এক্কানো মাফ ন গরিবো, কিয়ামত ফইয্যন্ত ইবার গুনাহ মাফ গইত্তো ন। এবং ইবা বড় ধরনর মারাত্মক গুনাহ গইরগে। কিয়া? ইবা ইবার গইরগে দে গুনারে বড় মনে গইরগে, আল্লাহর রহমতরে ছোড মনে গইরগে, কুফুরি গুনাহ গইরগে। এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহর হাঁছে হনো কিছু চাইতে শরম কা লাগিতো? মানুষ অইয়েরে আরেকজন মানুষর হাঁছে চাইতে শরম ন লাগের, আল্লাহর হাঁছে চাইতে কা শরম লাইতো? দুনিয়াত যত মানুষ আছে, বেগ্গুনে অনরে ব্যবহার গরিবো দে নিজর লাভর লাই। সমস্ত বেগ্গুনে ব্যবহার গরিবো দে নিজর লাভর লাই, বেগ্গুনে ডাহিবো দে নিজর লাভর লাই। আর কেবলমাত্র শুধু আল্লাহ একজন বন্দারে ডাহের দে বন্দার লাভর লাই। আর এইল্যা আর হনিক্যা ফাইতা না, চঅন না। যা তোরে কে যার মধ্যে যাবি না, হডে? এই শহরত। কিয়ল্লা এনে ঘুরন রে, এনে ঘুইত্তে লই যাদ্দে ন। ইতে তোঁয়ারে লই যাই। وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإذا سألك عبادي عني فإني قريب أجيب دعوة الداع إذا دعان فليستجيبوا لي وليؤمنوا بي لعلهم يرشدون. وقال سيدنا رسول الله صلى الله عليه وسلم: إن ربكم حيي كريم يستحيي من عبده إذا رفع يديه أن يردهما صفرا. وقال سيدنا رسول الله صلى الله عليه وسلم: كل أمتي يدخلون الجنة إلا من أبى. قيل: من أبى يا رسول الله؟ قال: من أطاعني دخل الجنة ومن عصاني فقد أبى. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা। যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি, শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, প্রায় নিশি রাইতে আল্লায় অত্যন্ত মেহেরবানি গরি, মহব্বত গরি, আজিয়ার এই মুবারক মাহফিলত শেষ পর্যন্ত আঁর মতো অযোগ্য নগণ্য গুনাগার গোলাম সহ অনরা প্রত্যেকরে তাহিবল্লাই তৌফিক দান গইর্গে। আঁরা প্রত্যেকে আল্লাহর দরবারত কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, বিশেষ গরি এশারর নামাজর ফরে অত্যন্ত রুহানি ইমানি নসিহত। দিলর দরদ লই, উম্মতর দরদ লই জাতির সামনে উপস্থাপন গইর্গন ওলি ইবনুল ওলি হযরত নানুপুরি হুজুর রহমতুল্লাহি আলাইহির সুযোগ্য সাহেবজাদা মুসলিহুল উম্মাহ আল্লামা শাহ এমদাদুল্লাহ নানুপুরি দামাত বারাকাতুহুমুল আলিয়া। এবং এরপরে অনেক লম্বা সময় আজিয়ার মাহফিলর অন্যতম মেহমান, আঁর অত্যন্ত শ্রদ্ধেয় বড় ভাই আল্লামা মুফতি মিজানুর রহমান বুখারী মুদ্দাজিল্লুহুল আলী দিক নির্দেশনামূলক গুরুত্বপূর্ণ বয়ান অনরার সামনে পেশ গইর্গে। সেই হিসাবে বয়ান, ওয়াজ একবারে গলা ফইয্যন্ত আইস্যে, বেশি অইলে আবার বাইরে যাইবো। এনো আঁরার মুরব্বি অলর নিয়ম দে 12টার ফরে ওয়াজ গরন মানা। মাহফিল হদিন 12টার ফরে শুরু অয় দে আছে, আর হদিন 12টার আগে শেষ অই যাগই দে আছে। এইল্লা এক জাগাত মৌলবি উগ্গা বেশি রাইত অওয়ান ওয়াজ গরেদ্দে, চোখ কাড়িয়েরে। এডে মাজদি শ্রোতা অল যারা আছে, বেগ্গুন উডি উডি গেইয়্যই। ইবা আতিক্কা চোখ খুইল্লে দেহেদ্দে সাম্মদি উগ্গা মানুষ বইঢে আছে, আর বেগ্গুন গেইয়্যই। ইবা হদ্দে, হদা এই ফুরা এলাকা ইয়ানত আল্লাহওয়ালা মানুষ আছে দে শুধু উগ্গা। আরগুন বেগ্গুন গেইয়্যে হঅদে। ইতে বলে থিয়াই গিয়ে। এই, আঁই আল্লাহওয়ালা নঅ, আঁই মাইক্কাওয়ালা। এতল্লা আঁরার যত মাহফিল আছে, ইন বেশি রাইত গরন উচিত নঅ। ফুরা জিন্দেগির সমস্ত মাহফিল বেগ্গিন এক ফাল্লাত দঅ, ফজরর নামাজর দুই রাহাত সুন্নতর এক রাহাতর উগ্গুয়া সিজদারে আর এক ফাল্লাত দিলে ফুরা মাহফিলে ফজরর সুন্নতর উগ্গুয়া সিজদার সমান নঅ। এতল্লা আইজ যদ্দুর ফারি চেষ্টা গরিগিয়ুম দে, 12টার ভিতরে যেন মাহফিল শেষ অই যায়। আল্লাহ তৌফিক দঅক, আমিন হঅ। তো বইস্যন দে ইতারা যদি এক্কা গরি সাম্মদি জাগা হালি নঅ রাইলে, ফিছদি বউত মানুষ আইতো চার, আইরে জাগা নঅ দেহের দে যারগই। এক্কা লরন চাই জুরানিও যাগই ফান, এতহন উগ্গুয়া মানুষ বইতো আইত্তারে, গুরা হঁত্তে হঁত্তে বইস্যে দে। এক্কা সাম্মে আইয়ন চাই, লা ইলাহা, জোরে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। ইন আওয়াজ নঅ দে, জোয়ান ফোয়া আছে দে নঅ? লা ইলাহা ইল্লাল্লাহ, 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 লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। যেহেতু দোয়ার টাইম হাঁছে আইস্যে, সেই হিসাবে আঁই অনরার সামনে আয়াত ফরিগি দে দোয়া সম্পর্কে। সাহাবায়ে কেরাম অলর মইধ্যে অনেকেই নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাঁছে আইয়েরে প্রশ্ন গরেদ্দে, ওগো আল্লাহর হাবিব, আল্লাহর রসুল, আল্লাহ আঁরাত্তুন হদ্দুর দূরে? হাঁছে নাকি দূরে? ইয়ান আগে জানি লইদ্দে কিয়ল্লাই? হদ্দে যদি হাঁছে অয়, তইলে গুরা গুরা গরি ডাইলেও ফুনিবো। দূরে অইলে তইলে ডঁর গরিয়েরে, উঅর মিক্কা অইয়েরে ডাক মারা ফরিবো। এতল্লা অনত্তুন ফুছার লইদ্দে আল্লাহ হডে, ইয়ান এক্কা আঁরারে হঅন। তহন আল্লাহ কুরআন শরীফর আয়াত নাজিল গরেদ্দে, "وإذا سألك عبادي।" আল্লাহ হদ্দে, আমার হাবিব, আমার বন্ধু, অনত্তুন যেত্তে আঁর বন্দা অলে আঁই সম্পর্কে সওয়াল গরিবো, প্রশ্ন গরিবো, অনে তারারে হঅন, "فإني قريب", আঁই আল্লাহ বেশি হাঁছে, শুধু হাঁছে দে নঅ, বেশি হাঁছে। "أجيب دعوة الداع إذا دعان।" বন্দায় যেত্তে আঁর হাঁছে দোয়া গরে, আঁই বন্দা ইবার দোয়া সাথে সাথে কবুল গরি। হাদিস শরীফ ফরিগি দে ইবার অর্থ অইয়্যে দে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, "إن ربكم حيي كريم।" নিশ্চয় নিশ্চয় তোঁয়ারার রব, তোঁয়ারার প্রভু আল্লাহ বেশি লজ্জাশীল, বেশি ভদ্র, যার হারনে "يستحيي من عبده", নিজর বন্দা সম্পর্কে খুব লজ্জা অনুভব গরে, লজ্জাবোধ গরে দে। "إذا رفع يديه", বন্দায় যেত্তে আশা ভরসা গরিয়েরে দুইয়ান হাত তুলে আল্লাহর হাঁছে, "أن يردهما صفرا", আল্লাহ হদ্দে এই আত তুইল্যে দে ইনরে হাইল্যা ফিরত দিতে আমি আল্লাহত্তুন শরম লাগে। তাইলে দোয়া ইয়ান এক্কান মুস্তাকিল এবাদত। দোয়া ইয়ান আলাদা এক্কান এবাদত। আরেক হাদিসত আছে তো শুধু এবাদত দে নঅ, "الدعاء مخ العبادة।" দোয়া অইয়্যে দে এবাদতর মগজ। কিন্তু শর্ত অইয়্যে দে, দোয়া এবাদত, দোয়া এবাদতর মগজ, দোয়া ইমানদারর হাতিয়ার, এই দোয়া ইয়ান যথাযথভাবে আল্লাহর হাঁছে কবুল অইবো দে হঁত্তে, ফেট ঠিক তাইলে। ফেট ঠিক তাহন মানে কি? গ্যাস্ট্রিক ন তাহন ন। ফেট ঠিক তাহন মানে হালাল হানা হন। ফেট ঠিক তাহন মানে কি? হালাল হানা হন। হারাম হানা হাই যত দোয়া গরিগিয়ম গরি, ইন আসমানর উইক্যা ন উডে বলে, ইন এডে গুরাত থাকে। বনি ইসরাইলর মইধ্যে মানুষ উগ্গুয়া দোয়া গরের। এক দোয়া ফত্তিন গরেদ্দে। মুসা আলাইহিস সালাম ইন্দি আঁডি যাইবার সমত ফত্তিন মানুষ ইবাল্লা সাক্ষাৎ অয়। চাই এনগরি দেহেদ্দে বেচারা দোয়া এক্কান গরাত আছে। এদ্দিন হতার প্রসঙ্গে হযরত মুসা আলাইহিস সালাম আল্লারে হঅদ্দে, ও আল্লাহ, দুনিয়ার সরকারে দিলে না হমি যাগই, ফুরাই যাগই, অনে দিলে তো ন হমে, ন ফুরায়। আঁই এ বিশ্বতে আজি অনেক দিন অইতে দেইদ্দে উগ্গুয়া অনর বন্দা এক্কান দোয়া গরেদ্দে অনেক দিন অইতে, অনে এই বন্দা ইবার দোয়া কবুল কেন গইত্তো লাইগ্গন? ইবার দোয়া কবুল গরন না। আল্লাহ পাকে বয়ান ফরমার, ও পয়গাম্বর মুসা, আঁর বন্দা যিবায় দোয়া গরের, অনত্তুন বেশি আন্তরিকতা লাগের, দয়া লাগের, মোহাব্বত লাগের, দোয়া কা কবুল নঅর? কি হারনে কবুল নঅর আঁই তুঁয়ারে হইর। مطعمه حرام وملبسه حرام ومشربه حرام أنى يستجاب. আল্লাহ পাক পরওয়ারদিগারে আলমে বয়ান ফরমার, ও পয়গাম্বর মুসা, আঁই ওই বন্দা ইবার দোয়া কেনে কবুল গরিগিয়ুম? ইবায় হানা হাদ্দে ইনো হারাম হানা। ইবায় হঅর ফরিধান গরিগিয়ে দে, ইনো বেগ্গিন হারাম টিঁয়া দি কিন্নে দে। ইবায় ফানি ফান গরেদ্দে, ইনো বেগ্গিন হারাম টিঁয়া দিয়েরে। হঅদে যেই মানুষর হানা ফিনা লেবাস ফোশাক ইন বেগ্গিনত হারাম তাহে, أنى يستجاب. ও পয়গাম্বর মুসা, ফুরা জিন্দেগি ভর হাইনতে হাইনতে চোগর ফানি ফেলাই দিত ফারিবো দে, আমি আল্লায় ওই বন্দার দোয়া কবুল গইত্তাম ন। তাইলে কি বুঝা গেল? আল্লার হাঁছে দোয়া যদি কবুল গরাইতো মনে হইলে এক নম্বর শর্ত অইয়্যে দে ফেট ঠিক গরো। ফেট ঠিক গরন মানে গ্যাস্ট্রিকর ওষুধ হঅন নয়। ফেট ঠিক গরন মানে হারাম উপার্জনত্তুন বাঁচো, হারামত্তুন ফেডরে বাঁচো, হারাম হানা ন হাইবান, হারাম উপার্জন ন গরিবান। অ বন্দা, এভাবে গরি যদি হালাল হানা হাই, নমাজ বেশি ফরা ন ফরিবো, দুই রাহাত ফরো, দোয়া বেশি গরা ন ফরিবো, হালাল হানা হাই জমিনত বই শুধু একবার ডাক মাইল্লে অইবো, সুজা আরশে আজিমত ফৌঁছিবো। সুজা আরশে আজিম। এতল্লা দোয়া কবুল অনর পূর্ব শর্ত অইয়্যে দে হাইদ্য হালাল অওয়া ফরিবো। হারাম হানা হাইয়েরে দোয়া গইল্লে আল্লাহ কি গইত্তো ন? কবুল গইত্তো ন। আরেক্কান অইয়্যে দে, দোয়া আল্লার হাঁছে কবুল অইবল্লাই অন্তরর মইধ্যে পরিপূর্ণ বিশ্বাস তাআ ফরিবো, ভরসা তাআ ফরিবো, আঁর দোয়া ইয়ান আল্লাহ কবুল গরিবো। এইল্লা উগ্গুয়া বিশ্বাস লাগিবো। ইয়া তুঁয়ারা দোয়া গরি দে হইল্লে, ইমাম সাব হাত তুইল্লে, আঁইও তুইল্লি। ইক্কেত। অথবা ইক্কেত। ইন কি হারে মটকা ফুটাই দেওয়ার না? দোয়া হঅ, আচ্ছা, অনে যদি উগ্গুয়া ধনী মানুষ, chairman, MP, member temper ইতারার হাঁছে যাই, কিন্তু ইয়া নাই, বেগ্গুন গেইয়্যে ফালার না। মোটামুটি উগ্গুয়া ধনী মাইনষর হাঁছে যদি যাইয়েরে, আঁরে কিছু দঅ, ইক্কেত গরি খুঁজিলে, ইবা কি হইবো? মস্কারি গরর? তুই আঁত্তু খুঁজিলে ইক্কেত খুঁজিবি দে না। তে এডে কেনগরি খুঁজে? এনে আত্তান এনগরি লামাই দি। অনর বাফ আঁরে ফত্তি বছর খিয়াল গইত্তো। এ বছর কিছু। হ্যাঁ, হদি, অ বন্দা, তুই বন্দাত্তু খুঁজদ্দে, এদিক্কিন কাকুতি মিনতি গরি। স্বয়ং আল্লাত্তু খুঁজদ্দে কা গফলতির সহিত খুঁজ। আল্লাত্তু এনগরি খুঁজা ন ফরিবো না? বন্দা এক খুঁজিবো দে হাত্তু। হিরো বিরক্ত লাগে না? না মাতর দে। বন্দায় খুঁজিবো দে হাত্তু। আর বন্দায় যে টাইমত যিয়ান খুঁজে, ইয়ান সব সর্ব অবস্থাত দিত ফারিবো দে হনে? এক বন্দায় আর এক বন্দার সমস্ত প্রয়োজন ফুরা গরিত ফারে না? কিয়া ন ফারে দে? ন ফারে কা? হদ্দে ইতে যিয়ান দি ফুরা গরের, ইয়ান ইতাত্তুনও লাগের দে। কি দিবো? অ চইল। তো চইল মাইনষত্তু যেন লাগের, দেদ্দে ইতাত্তুনও ন লার? মানুষে ভাত হারিতে শোয়া হার না? হ তেল দিবো। তো তেল ইন মাইনষত্তু যেন লাগের, দেদ্দে ইতাত্তু ন লার ঘরত? এতাল্লাই চুরি অই যাগই। কি অই যাগই? দিবল্লাই দেদে এক ডইল্যা, দেদে আরেক ডইল্যা। বাজেট অইয়্যে 12 কেজি, দেদ্দে 6 কেজি। হদ্দে আর 6 কেজি, হদ্দে হরচ। কি হরচ অইলো? ই সরকারে হরচ তুলিয়েরে ন দে না? হদ্দে নয়, নয়, এডে ঘটনা অইয়্যে দে, ইতে যিন দিয়েরে মানুষর প্রয়োজন ফুরা গইত্তো চার, ইন ইতাত্তুনও লাগের দে, ইতে তো হাডিয়েরে রাই দিয়ে দে। তইলে এক বন্দায় হনোদিন আরেক বন্দার সমস্ত প্রয়োজন ফুরা গরিত ন ফারে। ফারিবো দে কেবলমাত্র হন? কিয়া? বন্দাত্তুন চইল লাগের ভাত হাইবল্লাই, আল্লাত্তু লাগের না? ইবা ভাত ন হায়? আল্লাত্তু চইল লাগের না? বন্দাত্তুন তেল লাগের, আল্লাত্তু লাগের না? বন্দাত্তু যিন লাগে, ইন এক্কানও আল্লাত্তু লাগে না? কি আল্লাহ হয় দে হারে? যিবার হনো তুলনা নাই, যিবার হনো সমকক্ষ কেউ নাই। বন্দাত্তু যিন লাগে, ইন এক্কানও হাত্তু ন লাগে? الحمد لمن قدر خيرا وخبالا، والشكر لمن صور حسنا وجمالا. فرد صمد عن صفة الخلق بريء، رب أزلي خلق الخلق كمالا. لا ضد ولا ند ولا حد لمولاه، الآن كما كان ولم يلق زوالا. الآن كما كان ولم يلق زوالا. لا قبل ولا بعد ولا وقت زمانا، لا مانع لا حاجب لله تعالى. আল্লাহ একে সমস্ত বন্দার প্রয়োজন ফুরা গরিত ফারের, অর্থাৎ বন্দাত্তু লাগে they in এক্কানও হাত্তু ন লাগে। আবার এক বন্দায় আরেক বন্দার প্রয়োজন ফুরা গইল্লেও এক্কুবারে দুই তিনজনর হতা ন বুঝে। বুঝে না? ন মাতে। চেয়ারম্যানর ইউনিয়ন পরিষদর অফিসত যাইয়েরে যদি এক্কান বিচারর বা হনো হারনে গেইয়ে, এডে যদি এক্কুবারে চাইর ফাঁচ জনে মাতে, তো চেয়ারম্যানে কি হয়? এই, রাখ, তুই হ। ইতে হদ্দে এডে, ইতে যেন্তে মাতি উইট্টে, তুই দেহর নি, ইতে দিয়ুম। আঁই হজনর গুইন্যুম উডা, আগে একজন একজন হ। এ হয় নি ন হয়? ন মাতর। হদ্দে তুঁই যিবার হাঁছে সমাধানর লাই গেইয়্যো, যিবার হাঁছে খুঁইজতো গেইয়্যো, ইবা এক্কুবারে তিনজনর হতা ন বুঝের, ফুনের, ন বুঝের দে। তিন চাইর ফাঁচ জন এক্কুবারে মাতিলে তে এনে হদুন শব্দ ফুনের দে, হনে কি হইয়্যে আর ঠার ন ফায়। ন? আর আল্লাহ হারে হয়? হদ্দে لو أن أولكم وآخركم وإنسكم وجنكم ذكركم وأنثاكم حياكم وموتاكم قاموا في صعيد واحد. আল্লাহ হারে হয়? হদ্দে তোঁয়ারার আগে যত মানুষ আছিল, এর ফরে কেয়ামত ফইয্যন্ত যত মানুষ আইবো, শুধু মানুষ নয়, জিন উদ্দো, শুধু মরতফুয়া নয়, মাইয়াফুয়া উদ্দো, জিয়াঁতা আছো দুন নয়, মরিগিয়ে দুন উদ্দো, বেগ্গুন যদি এক টাইমত এক জাগাত মইধ্যে থিয়াইয়েরে উপস্থিত অইয়েরে বেগ্গুনে ভিন্ন ভিন্ন জিনিস যদি আল্লার হাঁছে সোয়াল গইল্লে, আল্লাহ হদ্দে, فأعطيت كل سائل مسألته ما نقص من ملكي شيئا. আল্লাহ পাক পরওয়ারদেগারে আলম সমস্ত বেগ্গুনর প্রয়োজন মুহূর্তর ভিতর ফুরন গরি দিলেও আল্লার রাজত্বত্তুন এক চুল পরিমাণ হমিতো নয়। সুবহানাল্লাহ। مانگنے کا راہ بھی تو نے دیا، مانگنے کا راہ بھی تو نے دیا، مانگنے کا ڈھنگ بھی بتلا دیا، مانگنے کا ڈھنگ بھی بتلا دیا۔ ہر گھڑی دینے کے تو تیار ہے، ہر گھڑی دینے کے تو تیار ہے، جو نہ مانگے اس سے تو بیزار ہے، مانگنا ہے مانگ لو اللہ سے، کچھ نہ مانگے صاحب درگاہ سے۔ যা খুঁজা ফরে কেবলমাত্র চাইয়ুম দে হার হাঁছে? দিত ফারিবো দে হনে? কিয়া দিত ফারিবো? বন্দাত্তুন লাগে they in, হাত্তুন ন লাগে? আল্লাহত্তুন ন লাগে। এতল্লা বিশ্বাস ইয়ান আগে থাআ ফরিবো। আঁই যিয়ান আল্লাহত্তুন খুঁজির, ইয়ান আল্লাহ দঅনর স্বয়ংসম্পূর্ণ অধিকার রাহে, ক্ষমতা রাহে। আঁই এই বিশ্বাসর উঅর আল্লাহত্তুন চাইদ্দে। হজরত হুজুর, আঁই বউত দিন অইতে তোয়াইদ্দে ন দে চেয়ারম্যানগিরি, এইল্লা দা ফরিবো দে ন দে। এই বন্দায় দোয়া গইল্লে বেগ্গিন আল্লাহ কবুল গরে, কিন্তু হদুন বন্দার দোয়া কবুল ন অয়। তই ইতারা যাইয়েরে মৌলইরে দোষারোপ গরে। এইল্লা মৌলই সাব উগ্গা বলে ওয়াজ গইজ্জে দে। হয়তো শোয়া বারাত, শোয়া কদরত যে হনো দোয়া গইল্লে আল্লাহ কি গরিবো? কবুল গরিবো। মৌলই ইবারে বাজাইবাল্লাই মানুষ দোয়া বলে মেডির দলা উগ্গা লইয়ে। মেডির দলা উগ্গা লই, এইল্লা এক্কান হঅর জাফাই দিয়েরে, হদে তুই আঁই দোয়া গরি দুনুজনে। ইবারে যেন আল্লাহ স্বর্ণ বানাই দে। কি বানাই দে? হদে ন বানাইলে মৌলইর ফিডত দইন্যা অইন্যা গরি ফেলি। বানাইলে অসুবিধা কি? দুনুজনে ভাগ গরি গিয়ে। ঠিক আছে। এই শবে বরাতর দিন রাতিয়া বলে এই মেডির দলা ইবা জাফাই দিয়েরে এক উজা হঅর কি, ও আল্লাহ ইবারে স্বর্ণ বানাই দিও, ইতে হঅর দে আমিন। আবার ইতে হঅর, ও আল্লাহ ইবারে স্বর্ণ বানাই দিও, ইতে হঅর দে আমিন। এন গইত্তে গইত্তে ফজর অক্ত অই গিয়ই, কুয়াঁ ফরি মেডির দলা ইবা ফুঁট অইয়েরে হঅর সোয়ার সেদের বেদের অই গিয়ই। দুঁরি আইস্যে মৌলই সাবর হাঁছে। কিরে ওয়া? মৌলই সাব, তোঁয়ার হতা তো ন মিলে, তোঁয়ারারে এতল্লা মারে দে না। কেন দে? তুঁই নয় হইয়্যো দে, রাতিয়া ইবাত যে হনো দোয়া গইল্লে আল্লাহ কবুল গরিবো। তা আঁরা দুনুজনে মিলিয়েরে এই মেডির দলা ইবারে স্বর্ণ বানাইতে হইয়্যি দে, ন বানাই দে, হয় কিয়ল্লা ন বানা হইতে, হয় কিয়ল্লা? হয় তোরা মানুষ হজন? হয় দুইজন। দলা হউয়া উগ্গুয়া। তো দুইজনল্লা উগ্গুয়া স্বর্ণর দলা বানাইলে ইবার ভাগাভাগির মইধ্যে মারামারি গরি একজন আরজনরে মারি ন ফেলাইবি না, এতল্লা ন বানাই দে। বন্দার দোয়া কবুল গরে আল্লায়, হন্নান গরে দে? যেই দোয়া কবুল গইল্লে বন্দার লাভ অইবো, এই দোয়া ইয়ানরে আল্লাহ কি গরে দে? কবুল গরে দে। আর যেই দোয়া কবুল গইল্লে বন্দা ইবা ক্ষতিত ফরিবো, বন্দা ইতে ন জানে। অত দোয়া ইন আল্লাহ কবুল ন গরে, কিন্তু দোয়া ইন বৃথা ন যায়। তই কিয়ামতর ময়দানত যেঁত্তে আমলনামা আইবো সামনে, এডে বলে মানুষ হদুনে দেইবো দে, এন হদিন সোয়াব লেইক্কে দে, ইন ইতে জিন্দেগিত ন গরের দে। ইতে ইন ফরি ফরি চাইয়েরে বলে আল্লাহরে হইবো দে, "ও আল্লাহ, ইবা আর একজনর গুয়া হনো আঁরে ডাগিয়ে নি?" অ কিয়ল্লা হঅর দে? হদে ইন আঁই ন গরি কেন? ইন এডে আঁর এডে হত্তু আইস্যে? আল্লাহ পাক পরওয়ারদেগারে আলমর পক্ষত্তুন ঘোষণা আইবো, বন্দা, আমল ইন তুঁই ন গরো, ঠিক আছে, কিন্তু দুনিয়ার মইধ্যে তুঁই আঁর হাঁছে অনেক দোয়া গইত্তা, দুনিয়ার মানুষ বেগ্গুন নামাজ শেষ গরি বাড়িত যাইতই। তুঁই এক্সট্রা দুই রাহাত নামাজ ফরি, সূরা ইয়াসিন ফরি, সূরায়ে ওয়াকিয়া, সূরায়ে আর রহমান তেলাওয়াত গরি, মসজিদর কুনত বই বই আঁর হাঁছে অনেক কিছু দোয়া গইত্তা। দোয়া ইন যদি আঁই কবুল গইত্তাম, দুনিয়ার মইধ্যে তোঁয়ার ক্ষতি অইতো। এতল্লাই দোয়া কবুল ন গরি, কিন্তু প্রত্যেকটা দোয়ার বিনিময়ে বন্দা, তোঁয়ার আমলনামার মইধ্যে হজর সওয়াব, উমরার সওয়াব লেখি দিয়ে দে, সুবহানাল্লাহ। قوت مغز عبادت ہے دعا، قوت مغز عبادت ہے دعا، سب گناہوں کی شفاعت ہے دعا، سب گناہوں کی شفاعت ہے دعا۔ এত্তে বলে বন্দা হইবো দে, মরার দোয়া এক্কানও কবুল ন অইতো। সোয়াবর টাল অইতো হঅদে এডিয়া। কিয়ল্লা হঅদে ফাঁচ্চান সোয়াব দুনিয়াত কবুল গরি গেল হনো অইবো। ইনো ন গইত্তো আল্লাহ। ইয়ারা তো খারাপ লাগতো না, কবুল can or, কবুল can or. এডে গেলে মনে অইবো দে এক্কানও কবুল ন অইয়েরে যদি বেগ্গিনও সোয়াব দিতো। এতল্লা দোয়া হঅদে ইয়ান হনোদিন বৃথা ন যায়। ইমানদারে দোয়া গরিবো, আল্লায় হামাহা কবুল গরিবো। কবুল ন অদ্দে দোয়া ইয়ান মনে গরিবেন দে কবুল গইল্লে অনে বিফদত ফরিবেন। এতল্লা আল্লাহ কবুল ন গরে। তইলে দোয়া কবুল অইবল্লা 1 নম্বর হইলাম দে হানা কি অওয়া ফরিবো? হালাল অওয়া ফরিবো। 2 নম্বর, আল্লাহ কবুল গরিবো দে ইয়ানর পূর্ণ বিশ্বাস থাহা ফরিবো। 3 নম্বর, অন্তরগান এক্কা ভাঙা অওয়া ফরিবো। দোয়া হয়দে ইবাত অহংকার নাই। কি? আল্লাহ, হ্যাঁ, ইবা দোয়া হয়দে ইবা এনগরি নরম গরি গরা ফরিবো। হইলে হয়তো উগ্গা ভিক্ষুকে যেভাবে ভিক্ষে চায়, দোয়া ইবা এনগরি গরা ফরিবো। এডে অহংকার নাই। অক্কল জাগাত অহংকার চলে না? বন্দা আল্লার হাঁছে চাইবার সতি কেনগরি চাইবো দে? হয়তো উগ্গা বন্দা আর উগ্গা বন্দার হাঁছে চাইবার সতি যেইল্লা নমি নয়, যেইল্লা নরম অই যাগই, ইয়াত্তুনো কুটি গুণ বেশি নরম অওয়া ফরিবো দে আল্লার হাঁছে চাইবার সতি। বনি ইসরাইলর দলেও এক সময় ঝর্ণা দের। কি? মাথা নব? ঝর, ঝর ন দের। মাইনষে এত দোয়া গরের, সিন্নি তিন্নি গাঁডের, হাম নঅর। সলাতুল ইস্তিসকা গরের, ইনো হাম নঅর। বেগ্গুন আইস্যে দে হযরতে মুসা আলাইহিস সালামর হাঁছে। হদ্দে, ও তুঁই নবী হদ্দে না নি? হদ্দে। তই এক্কা দোয়া গরো না। কিয়ল্লা? ঝর ন দের দে। হদ্দে ঝর আঁই একজনত্তু লার দে না বেগ্গুনত্তু লার? হদ্দে বেগ্গুনত্তু। তো দোয়া গা গা গইত্তে। বেগ্গুনে গর। হয় হইল্লা গরি গরি ইন আঁরা জানি নে, কিচ্ছু গরা ন ফরিবো। ফাডা সুরা হঅর সুর গাত দি, দেইতে ফইরর নান লাগে ফান, ভিক্ষুকর মতো লাগে ফান গরি, বেগ্গুন এক্কান মাঢর মইধ্যে আই, আঁই সহ থাইক্যুম, বেগ্গুন আল্লার হাঁছে হাঁদিয়েরে দোয়া গরিবো। হদ্দে ঠিক আছে। এব্বেরে বেক্কু এলান গরি দিয়ে। ওয়া, জমানার পয়গাম্বর মুসা নবীয়ে দোয়া গরিবো ঝর দিবল্লা, এডে জমিন জমিন ফাডিয়েরে গিয়ে যারগই। ফেইকত্তু ফানি ন উডের দে উডের। যুন ফানির কুঁয়া তুঁয়া আছিল, ও বেগ্গুন কি অই গিয়ে? ফুয়াই গিয়ে। হনো মিক্কা ফানি নাই। এক্কা ঝরর লাই বেগ্গুন আইয়্যো। বেগ্গুন আইস্যে, আইয়েরে মজমাত বইয়েরে বেগ্গুন আল্লার হাঁছে হান্নাহাটি গরের, দোয়া গরের। কিন্তু যদ্দুরর হতা এক্কা মিয়াল অদ্দে ন। মুসা আলাইহিস সালামর হাঁছে আল্লাহ ওহি ফোঁছার। ও মুসা, দোয়া তো কবুল ন অইবো। ও কিয়া? কেন ইদে আল্লাহ? এদুন মাইনষে দোয়া গরিদ্দে। হদ্দে তোঁয়ারা এডে যেদুগ্গুন মানুষ আছো, এই এরিয়ার ভিতর উগ্গা নাফরমান আঁর বন্দা এন আছে দে। ইতে মসজিদত হয়তো হনোদিন ঝর ফইল্লে ভিজ্জে দে, ইতে মসজিদর বারান্দাত ন উডে দে। বউত মানুষ আছে দে মসজিদ ঝরত ভিজের, একজনে হদ্দে ওডা কে কে ঢুকছে না, হদ্দে আঁই ন ঢুকি। ইতে কোতোয়ালি থানা বুলি মনে গরি। ইতে ঝরত ভিজের দে, মাইনষে ডাহের দে, নোয়াজ ন ফরি যায় নাই, অসুখ অইবো দে, এক্কে মসজিদত যায়, ইতে হদ্দে আঁই ন যাই। ডরার দে। আল্লাহ হদ্দে, ও পয়গাম্বর মুসা, যেদুগ্গুন মানুষে দোয়া গরের এরিয়ার ভিতরে এমন একজন নাফরমান আছে দে 70 বছর বয়স অইয়ে, একবারল্লাইও আমি আল্লার নাম্মান ফইজ্জন্ত উচ্চারণ ন গরে। যেতক্কন ফইজ্জন্ত মানুষ ইবা বাইরে ন যাইবোই, এতন ফইজ্জন্ত হনকিয়ার দোয়া কবুল গরা যাইতো নয়। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম মানুষ অলর হাঁছে এলান গরের, ঘোষণা গরের, ও বনি ইসরাইলর মানুষ অল, ফানির আবেদন গইত্তো আইস্যো দে মানুষ অল, আল্লায় আঁরে এইমাত্র ওহির মাধ্যমে জানার, তোঁয়ারা হনকিয়ার দোয়া বলে আল্লাহ কবুল গইত্তো নয়, যেতক্কন ফইজ্জন্ত এডে বলে এমন এক পাপিষ্ঠ বন্দা, নাফরমান বন্দা আছে দে, 70 বছর বয়স অইয়ে, হনোদিন একবার মুহাব্বত গরি আল্লারে উগ্গা ডাক ন দে, এইল্লা বন্দা আছো, তাড়াতাড়ি বাইরে যগই, তুঁই একজনর হারনে আঁরা হনকিয়ার দোয়া কবুল নঅর, 70,000 বনি ইসরাইলর দোয়া কবুল নঅর, তুঁই তাড়াতাড়ি বাইরে যগই। এন হঅনর সাথে সাথে ওই নাফরমান বন্দা ইবা হন্না দুনিয়াত হনকিয়ায় ন জানে, যারগান তে জানে দে না, আল্লায় জানে দে না। তহন বলে মানুষ ইবায় নিজে ঠার ফাই গিয়ে, হায়রে আঁর হতা হঅদ্দে না। এক্কান বলে রুমাল আছিল অথবা গামছা তৌলিয়া আছিল। হঠাৎ গরি মুসা আলাইহিস সালামে এলান গরাত আছে, মানুষ বেগ্গুনে চার, বৈঠকত্তুন হন উডিয়েরে যারগই, গুনাগার ইবা হন্না চার দিয়া, মানুষ বেগ্গুনে হল্লা তুলি চাই থাইক্কে, দেহা যাদ্দে হনকিয়ায় বাইর নঅর, ওই নাফরমান বন্দা ইবায় বলে হঅরগান মাথার উঅরদি এভাবে আত তুইল্লে, কিয়ায় ন দেহের, মাথার উঅর হঅর জাফাই দি আত তুলিয়েরে আল্লার হাঁছে দোয়া গরের, পরওয়ারদেগারে আলম, এতদিন ফইজ্জন্ত আঁই নাফরমানি গইর্গি, ঠিক আছে, গুনাহ গর্গি ঠিক আছে, আঁই নিজর ক্ষতি গর্গি দে না, ইয়ান তো পৃথিবীত হনকিয়ায় ন জাইনতো, অনে জানন এবং আঁই জানি, আর হনকিয়ায় ন জানে। الهی غرق دریائے گناہم، الهی غرق دریائے گناہم، تو می‌دانی و خود ہستی گواہم، تو می‌دانی و خود ہستی گواہم۔ পরওয়ারদেগারে আলম, আঁই জাইনতাম এবং অনে জানন, আর হনকিয়ায় ন জানে। এদুগ্গুন মাইনষর সাম্মে অনে আঁরে বাইর যাইতে হন দে, আঁই যদি এদুগ্গুন মাইনষর সাম্মে থিয়াইয়েরে বাইর যাইগই, আঁই নাফরমান হিসাবে চিহ্নিত অই ন যাইয়ুম নে? আঁর ফোয়ারে নাফরমানর ফোয়া ন ডাইবো নে, আঁর ঝি অলরে নাফরমানর ঝি ন ডাইবো নে, সমাজর মইধ্যে বেগ্গুনে আঁরে ছোড মনে ন গরিবো নে, আঁই এত বড় পাপিষ্ঠ দে ইয়ান বেগ্গুনর সামনে প্রকাশ অই ন যাইবো নে? পরওয়ারদেগারে আলম, আঁই নাফরমানি গইল্লে আঁর ক্ষতি গর্গি দে না, অনর তো হনো ক্ষতি ন অয়। পরওয়ারদেগারে আলম, অনে দয়া গরি আঁরে এক্কা গরি মাফ গরি বৃষ্টির ব্যবস্থা গরি দন না। আর জিন্দেগিত নাফরমানি ন গরিয়ুম, আঁই তওবা গরির, বিগত দিনর গুনাহ ইন মাফ গরি দন না। এন হইতে ন হইতে আকাশর মইধ্যে মেঘাচ্ছন্ন অই গিয়ই, আকাশর মইধ্যে মেঘ আই গিয়ই, মুষলধারে বৃষ্টি আরম্ভ অই গিয়ই। বৃষ্টি অনর ফরে সমস্ত মানুষ বেগ্গুনে মুসা আলাইহিস সালামরে ধরি গিয়ে, ওয়া তুঁই ন অনে হইলা দে, ওই নাফরমান বন্দা ইবা যেতক্ষণ বাইর ন অইবো, এতক্ষণ ফইজ্জন্ত আল্লায় দোয়া কবুল ন গরিবো। ইয়া তো হনকিয়ায় বাইর ন অয়, দোয়া কেনে কবুল অইলো? তখন বলে আল্লাহ পাক পরওয়ারদেগারে আলম হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামর হাছে ওহী ফোঁছার, ও পয়গম্বর মুসা, মানুষ যিবার হারনে দোয়া কবুল ন গর্গিলাম, মানুষ ইবার হারনে আঁই আসমানত্তুন বৃষ্টি বর্ষণ গর্গি। সুবহানাল্লাহ। ہر گھڑی دینے کو تو تیار ہے، ہر گھڑی دینے کو تو تیار ہے، جو نہ مانگے اس سے تو بیزار ہے۔ مانگنے کا راہ بھی تو نے دیا، مانگنے کا ڈھنگ بھی بتلا دیا۔ مانگنا ہے مانگ لو اللہ سے، کچھ نہ مانگے صاحب درگاہ سے۔ এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, ছোড অই যঅ গই, ছোডর দাম যিয়ত ইয়ত আছে, যিয়ত ইয়ত বড় কোয়ালন ঠিক নয়, বড় কোয়ালন ঠিক নয়। হদে আল্লার হাঁছে দোয়া কবুল অইবল্লা শর্ত অইয়্যে দে, অন্তরগান ভাঙা অওয়া ফরিবো। আঁর নিচে নিচ নাই, আঁর ফিছে ফিছ নাই, আঁত্তুন বারা বড় পাপিষ্ঠ পৃথিবীত আর হনকিয়া নাই। দুনিয়াত যেদিগ্গিন নাফরমানি অর, ইন আঁর হারনে অর, যত মাইনষে হষ্ট ফার, বেগ্গিন আঁই একজনর হারনে অর দে। হদে যার দুষ্যান তে যদি দে দে অয়, আরেকজনর দুষ যদি ন দে দে অয়, তামাম পৃথিবীয়ান শান্তির পৃথিবী পরিণত অইবো। সুবহানাল্লাহ। আচ্ছা, অনরা বোয়ালি সাব হুজুররে দেইক্কন তো মানুষ? ন মাতর দে দেহন। হুজুরর ফুরা জিন্দেগির ফর্মুলা কি? আঁই কিছু নয়, এদ্দুর। এই যিবা আঁই কিছু নয় হয়, আল্লাহ ইবারে তামাম পৃথিবীর মইধ্যে বড় বানায়। আর যিবা আঁই হইবো না, ইবারে আল্লাহ ফদে ফদে বেইজ্জত গরে, ফদে ফদে বেইজ্জত গরে। من تواضع لله رفعه الله، ومن تكبر وضعه الله. এতাল্লা বোয়ালি সাব হুজুর রহমতুল্লাহ আলাই ফুরা জিন্দেগি দিয়ে, আঁই কিছু নয়। মানে সঅন না নইলে, তজকেরায়ে হযরত আলী আহমদ বোয়ালভী বাংলাত অইয়্যে, মানে ফরিয়েরে সঅন আগাগুড়া ফাইবান দে এক্কান ইয়ান। ইয়ান কি? মানে আঁই কিছু নয়। ইয়ানর মইধ্যে বেশি সফলতা। বন্দা তুঁই ছোড অই যঅ গই। তামাম পৃথিবীত তোঁয়ারে বড় বানাই দিয়ুম। তুঁই নিজে বড় অইতে চাইবা, তামাম পৃথিবীর লাথির হাট্টল বানাই দিয়ুম। এতাল্লা বোয়ালি সাব হুজুর ছোড অইয়্যে, দাম হমি গিয়ে নি? দাম হইম্যে দে নে বাড়ি গিয়ে দে? কেন বারা বাড়ি গিয়ে দে? এহনো ফইজ্জন্ত বোয়ালি সাবর নাম ন হইলে ওয়াজর রুহানিয়ত ন অইতে দেহন না। এহনো ফটিয়ার মুফতি সাবর নাম ন ধইল্লে ওয়াজর এখলাসর হনো আভাস ফাআ ন যার দে দেহন না, হারন কি? ইতারা নিজরে যত ছোড বানাইয়্যে, কিয়ামত ফইজ্জন্ত আল্লাহ ইতারার নাম ইয়ানরে জীবিত রাইখ্যে। এতাল্লা আল্লার হাঁছে দোয়া কবুল অইবল্লাই শর্ত অইয়্যে দে বন্দা, দিলরে ভাঙি ফেলা। আঁই কিছু নয়। আঁই উগ্গুয়া সাধারণ মানুষ। এভাবে গরি যে তার তুলিবা, আল্লাহ হদ্দে আঁই তোঁয়ারে হাইল্যা আত ফিরাই দিতাম। তইলে দোয়া কবুল অইবল্লাই প্রথম নম্বর শর্ত হইলাম দে কি? হানা কি অওয়া ফরিবো? হালাল অওয়া ফরিবো। 2 নম্বর, দোয়া কবুল অইবল্লাই দোয়া ইয়ান যে আঁর দোয়া আল্লাহ কবুল গরিবো, ইয়ানর পরিপূর্ণ কি থাআ ফরিবো? বিশ্বাস থাআ ফরিবো। আরে বউত যুবক ভাই অল আছন, ইতারারে যদি হইলে, ও জীবনত যা অইয়ে গেলগই, আল্লাহর হাঁছে তওবা গরো, মাফ চাই ফেলো। হয়তো আল্লাহ কি মাফ গরিবো না? আল্লাহ হনো বন্দার দিলত যদি এইল্লা থাহে, আকিদা বিশ্বাস যদি এন থাহে, আঁই এদিন গুনাহ গইরগি দিন আল্লাহ আঁর গিন এক্কানও মাফ ন গরিবো, কিয়ামত ফইজ্জন্ত ইবার গুনাহ মাফ গইত্তো ন। এবং ইবা বড় ধরনর মারাত্মক গুনাহ গইরগে। কিয়া? ইবা ইবার গইরগে দে গুনারে বড় মনে গইরগে, আল্লাহর রহমতরে ছোড মনে গইরগে, কুফুরি গুনাহ গইরগে। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহর হাঁছে হনো কিছু চাইতে শরম কা লাগিতো? মানুষ অইয়েরে আরেকজন মানুষর হাঁছে চাইতে শরম ন লাগের, আল্লাহর হাঁছে চাইতে কা শরম লাইতো? দুনিয়াত যত মানুষ আছে, বেগ্গুনে অনরে ব্যবহার গরিবো দে নিজর লাভর লাই। সমস্ত বেগ্গুনে ব্যবহার গরিবো দে নিজর লাভর লাই, বেগ্গুনে ডাহিবো দে নিজর লাভর লাই। আর কেবলমাত্র শুধু আল্লাহ একজন বন্দারে ডাহের দে বন্দার লাভর লাই। আর এইল্লা আর হনিক্কা ফাইতা না, চঅন না। যা তোরে কে যার মধ্যে যাবি না, হডে? এই শহরত। কিয়ল্লা এনে ঘুরন রে, এনে ঘুইত্তে লই যাদ্দে ন। ইতে তুঁয়ারে লই যাই, ওই ঢাহাত্তু মাল হদিন আইবো দে, ইতারে চোঁ দিয়া দি, ইতার হদিন কিনতে যাইবো দে। হদিন দোস্ত, চা তা হাইস, দিন বই এক্কা চা, আঁই খাইর। ইতার লাভর লাই। যেতুক্কুনে ডাহের, বেগ্গুন নিজ নিজ লাভর লাই ডাহের দে। শুধু আল্লাহ একজন আছে দে, অ বন্দা আইছি না, আঁই তোরে ডাহের দে, আঁর লাভর লাই নয়, তোর জিন্দেগির গুনাহ মাফ গরি দিবো। তো এই আল্লাহরে ডাইতে শরম কা লাইতো? শরম লাইবো না? আল্লাহত্তু খুঁজতে শরম। ও হারুনুর রশিদ বাদশার হাঁছে উগ্গো, ইয়ান হো ওয়াশাশিয়া। হারুনুর রশিদ বাদশার হাঁছে উগ্গো সাধারণ মানুষ আসা যাওয়া গইত্তো। ইবার নাম অইয়্যে দে বেহলুল। ইবা বলে বাদশাত্তু হনোদিন হনো কিছু ন খুঁজে। মাইনষে বাদশার এডে গেলে এনে দরহাস্ত দিয়ার ধরে দে। হদে ইন্দি ফাইক দঅ, ইন্দি রাস্তা দঅ, ইন্দি ঘর বাঁধি, ইন্দি ফলানা, ইন্দি এক হাজার দিয়ার থাহে। ইতে বলে হনোদিন বাদশাত্তুন এক গলস ফানি ন খুঁজে। বাদশা হদ্দে, তোর নাম বেকুব, তুই দুনিয়ার ন দে, কেন? এদুন মাইনষে ওডা আঁর এডে আইয়্যে দে, এত কিছু দরহাস্ত দিয়েরে খুঁজে, তুই আঁত্তু কিছু ন খুঁজস যে? হদ্দে আঁই গেলে ন খুঁজি হইতে নি। আঁই এডে দি খুঁজিবল্লা আইছিলাম নি, ইয়া দে তো আর একজনত্তু খুঁজতে লাগিয়্যে। ইয়া বাদশা হাত্তু খুঁজের দে। তা আঁই চিন্তা গইল্লাম দে যিবা আর একজনত্তু খুঁজের, আঁই ইবাত্তু খুঁজির, আঁই আল্লাহত্তু খুঁজি না, এতল্লা ইয়া ফরে আর ন খুঁজির দে। ওডা তারফরে দুনিয়া হিসাবে এক্কান উসিলা ন লাগে না, তুই আঁত্তু কিছু ন খুঁজস, তুই বেকুব ওডা। অথচ আঁই বেকুব অইলে বেকুব অইরি। এডে পুলিশ টুলিশ যুন আছে, দারোয়ান টারোয়ান উনরে হইয়্যি দে, ইতে যে হনো টাইমত আঁর লয় দেহা গইত্তে আইলে বাধা ন দিস। ইতে হনো আঁরে বিরক্ত ন গরে, ইতে এনে আইয়্যে দে। ফঅল টাইপর মানুষ এদি, দুনিয়াত অক্কল ফঅল, ফঅল নয়। চাইয়ো। হদুন আছে দে এনে দেহার মুখত ফঅল না লাগের নি, কিন্তু উন অইয়্যে দে জমানার কুতুব। জমানার কুতুব। আবার চাইয়ো, হইয়্যে বলে, হঅর সুয়র ফেলাই দুঁরে দুঁরে আছে। ইক্কা ন যাইয়ো গই। এ সম্পূর্ণ মুত্তাবিয়ে সুন্নত অওয়া ফরিবো। রসুলর সুন্নতর আদর্শর পরিপূর্ণভাবে আমল গরের দেইল্লা অওয়া ফরিবো। ফঅল মানিলে ন। আর দিন বলে বাদশা হদ্দে, ওডা ধর লাডি বলো। কেন গইত্তাম? তোত্তু বড় হনো ডঁর বেকুব হনোদিন দেইলি ইতারে দি ফেলিস। ইয়া মানে কি হইতে চাইয়্যে দে? তুই অইলি দে বর্তমান বেকুব বলে। ডঁর বেকুব। এহন আল্লাহ তুই অইলি দে কি? ডঁর বেকুব। এই লাডি ইবা তুই রাখ, তোত্তু বড় হনোদিন হনো ডঁর বেকুব লগ ফাইলে লাডি ইবা ইতারে দি ফেলিস। বেহলুলে বলে লাডি ইবা লইয়েরে আইগি। ইয়ার ফরে তেমন আর ন যায়। হতদিন বাদে ফুনের দে বাদশাত্তু অসুখ অইয়্যে। মন্ত্রী অল চাইতো যার, এমপি অল চাইতো যার, যাই যাইয়েরে ছবি মারের। হ্যাঁ, মাননীয় মন্ত্রী মহোদয় অসুস্থ, দেখতে আসছি। তো উগ্গো মানুষ রুগী চাইতে গেলে গালা এরাই দে না, এনগরি কি ছবি মারলি দে? এন অভ্যাস অই গিয়ে দে, সেলফির ফিতনা ইবা এত মারাত্মক ফিতনা অই গিয়ে দে। যাদ্দে জানাজাত। ইতে কি জানাজাত যার নাকি ফিন্নিকত যার বুঝা ন যার। আঁসের দে। কিরে তুই জানাজাত, তোরে জানাজাত যাইতে হইয়ে দে কিয়ল্লাই? এই জানাজার উদ্দেশ্য কি? تزهد في الدنيا وتذكر الآخرة। দুনিয়াত্তুন আলগ অই যন গই, আখেরাতর মিক্কা যাইয়েরে আখেরাতর হতা ইয়াদ গরন। ইতে হদ্দে, আমরা হজরতর জানাজায় যাচ্ছি একদল বন্ধু। গালরে এরাইতে হইয়ে দে না? ও বান্ধব, তুই জানাজাত যর দে না ফিন্নিকত যর দে? দেইক্কো নি, ধর্মরে হইল্লা আইয়াশি বানাই ফেলে, হদ্দে আঁরারে মারার কা, আরো মারিবো। ইন ছারো আগে। ইনর গালরে আঁসিবল্লা হইদ্দে ন। ইন রুগ আঁরার ভিতরে আইগিয়ে দে। হ্যাঁ, মাহফিল শেষ গরি স্টেজত প্রধান বক্তা বইলে কমিটির মানুষ বেগ্গুন লাইন ধরি প্রধান বক্তার সাথে একটা সেলফি। কেন গরি যেতা ন? হায়রে, কেনগরি বাঁচিবা না? ইন যদি বেইয়নর মইধ্যে ফুল উগ্গুয়া অইলে, এডে এক্কা গরি ফুঁট ঢালাই দিলে, ও গেইয়ে। এহন উগ্গুয়া বেইয়নত যদি এরে 73গুয়া ফুল অয়, এডে বেগ্গুনত ফুঁট দিলে ইবা বেইয়ন থাইবো নে ফুঁট অই যাইবো? এডে বিষয় হন্নান হদ্দে। মুসলমান অলর সাইত হন্নে ধরিবা না অনে? تنہا ما داغ داغ شد پنبہ کجا کجا نهم۔ تنہا ما داغ داغ شد پنبہ کجا کجا نهم، এক دل من صد آرزو دل به کجا کجا نهم۔ এক دل من صد آرزو دل به کجا کجا نهم। রুগী চাইতে যন মানে কি? সেলফি তুলন ন। রুগী চাইতে যন মানে, রুগীরে ইয়ত্তি আইয়েরে, لا بأس طهور إن شاء الله، أسأل الله العظيم رب العرش العظيم أن يشفيك, দোয়া দিয়া ফরন, ইবারে হিম্মত দন, সাহস দন। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, إذا دخلتم على المريض, তোঁয়ারা হনো রুগী চাইতে গেলে, فنفسوا له في أجله, ইবার মৃত্যু সম্পর্কে ইবার ডর যিয়ান আছে, ইয়ান তোঁয়ারা দূর গরি দও। فإن ذلك لا يرد شيئا। তুঁই ইবারে হিম্মত দিলে, মওতর ডর দূর গরি দিলে, ইবা হনো হায়াত 1 মিনিট বেশ ফাইবো দে ন, অন্তরগান খুশি অইবো দে। প্রত্যেক ডিপার্টমেন্টত রসুলর শিক্ষা আছে। আঁই ইনর ধারে হাছৌ নাই দে। আঁই এডে যাইয়েরে, ও অসুইক্কা মানুষ ইবারে মাথাত হাত দিয়ে, ইতারে ইশারা গরি, মার। আঁই তালিবাত আছি দে। অথচ প্রত্যেকটা ডিপার্টমেন্টত রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদর্শ আছে। রুগীর লাই ওষুধে হাজ গরে দে 8 আনা, আর 8 আনা হাজ গরিবো দে হিম্মত এবং সাহস। হনো উগ্গুয়া রুগী চাইতে গেইয়ো না, তো যাইয়েরে, চাইয়েরে, ও মারে, অমো, হাম ন অইবো। এইবারে যাই। ন অইবো, ফুয়াছা হবাই ন লাই। মুসাম্বি তুসাম্বি হাবাইলেও আর ন ফারিবি। কেন? ন বাঁচিবো। ইতে আরো মরি গিয়ে। রসুল হদ্দে যাইয়েরে ন হইয়ো, অমো আর ন অইবো, আর ন হইয়ো, তো কি হইবা দে? কিরে অমো, এনগরি নৈরাশ্য গিয়স গই? এইল্লা রুগ অইলে উডা মানুষ হাজার হাজার বাঁচে। আঁই নিজর চোগে দেইক্কি, হবর ফাইয়্যি। বাঁচি, এই, ভালা অই যাইবো। এক্কা দুই দিন হষ্ট দেরি বেডা, আল্লার হাঁছে দোয়া গর, আঁইও দোয়া গরির। ইন ন থাইবো, গম অই যাইবো। হ্যাঁ, হইলে ইতে এক্কা লড়ি চড়ি গরি। অনে কি হদ্দে? হদ্দে এই ইতারে যে সাহস দিয়ন, ইয়ানে হায়াত ন বাড়িলেও হিম্মত এবং সাহস ফাইয়্যে দে ইয়ানর উঅর ভিত্তি গরি কলমা উয়া মুখদি বাইর অইবো। রসুলর শিক্ষা ইয়ান। আর আঁই ইন্ডিয়া মাইনষে চিকিৎসার লাই যাই দে, এডে চিকিৎসাত্তু ভালা দে না। চিকিৎসা এক্গিন। এডে যেন ভালা চিকিৎসা আছে, এডেও ভালা চিকিৎসা। এডে যেন গুজ্জলাই আছে, এডেও গুজ্জলাই আছে। তো মানুষ এডে গেলে কি, অদে ইতারা ডাক্তর অলর ব্যবহার যিয়ান আছে, এই ব্যবহারগান আঁরার দেশত তুলনামূলকভাবে একটু হম। আঁরার দেশত ডাক্তর অল না যদি ইতারা এডে পটিয়া লই গিয়ে চাই, হুমারে হুমারে, শহর লই যাই। ইতারা বাদা মর বেন অই গিয়ে, শহর যেতে লই গিয়ে, না, না, ঢাহায় ভুলত। এডে লই গিয়ে, তোঁয়ারা এতন এডে হারা পাসপোর্ট বানো, ইন্ডিয়া লই যাও গই। ইন্ডিয়া যেতে লই গিয়ে, এডে হনো চিকিৎসা বেশি ভালা দে ন। ও ডাক্তরর রিপোর্ট টিপোর্ট ইন চাইয়েরে হদ্দে, তোঁয়ারা এডে হন আইতে হইয়ে দে? কেন হন আইতে হইয়ে দে? থানাত্তুন জেলাত ফাটাইয়ে, জেলাত্তুন রাজধানীত ফাটাইয়ে, এত্তুন এডে ফাটাইয়ে। হঅ, তোঁয়াত্তু এডে আইয়েরে চিকিৎসা গরা ফরে দে এদিন রুগ নাই এদ্দুর। তুই লরি সরি বইস্যে। অয় নাকি? এই চিকিৎসা শুরু অইয়ে দে তুই, এই চিকিৎসা গরেদ্দে। রুগীর চিকিৎসা শুধু ওষুধ নয়, ওষুধ ইন তো হদিনে অ্যাসিড। ইন চিকিৎসা ন। রুগীর চিকিৎসার মইধ্যে সবচেয়ে অগ্রগামী ভূমিকা অইয়ে দে সাহস। রুগীরে সাহস দঅন। 1500 বছর আগে রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইয়ান হই গিয়ে দে, তোঁয়ারা যেত্তে রুগী চাইতো যাইবা, এত্তে কেন গরিবা? মৃত্যুর ভয়, মৃত্যুর চিন্তা ইয়ান দূর গরি দঅ। ইয়ানে হায়াত বাড়িবো দে নয়, ইবার মন্নান খুশি অইবো, সাহস থাইবো। আল্লায় যদি হায়াত শেষ গরি দিয়ে দে অয়, এন্তেকাল অইলে সাহস ইয়ানর উঅর ভিত্তি গরি মুখদি কলমা বাইর অইবো। এতল্লাই যাইয়েরে সেলফি ন তুইল্যো। দোয়া ফরিত ন জাইনলেও হামাস মুখে এহর হইবা, ইবারে সাহস দিবা। কিছু ন অইবো। হালু, আঙ্কেল, চাচা, যিবারে চাইতে যঅরি, অসুবিধা ন অইবো। আল্লার হাঁছে দোয়া গরন। নসিবত যিয়ান আছে, আল্লাহ ইনশাআল্লাহ ভালা গরি দিবো। ইন ভালা অই যাগই দে রোগ, অসুবিধা ন অইবো। এইল্লা এহর হতা, ইয়ান যদি হইত ফারি গিয়ন দে অয়, এক্কান জিন্দা সুন্নত, এক্কান মরা সুন্নত জিন্দা অইবো। ফারিবান নি ইনশাআল্লাহ? এক। বাদশাত্তু যেত্তে অসুখ অইয়ে বেগ্গুন চাইতে আইয়ের। ও বেহলুল অল আড়ি দিল দে। ইতে হবর ফাইয়ে, হদ্দে বাদশাত্তু অসুখ অইয়ে, হদ্দে আঁই এক্কা যাই। ইতে আইস্যে। আইয়েরে বাদশার ঢাহাদি বইস্যে। বাদশা সাব, কেন আছন? হদ্দে ভালা আছি। তই ইয়া হডে যাইবেন দে? হদ্দে আঁই এগ্গুয়া লম্বা সফরত যাইর। বাদশা হদ্দে, হঁত থাইবে? তরে উডা ফঅল হই দে এনে নয় তো। আঁই সফর যিবাত যাইর, ইবা পরকালর সফর, আখেরাতর সফর, কবরর সফর, হাশরর সফর, এত্তু মানুষ আইয়ে না? তরে বেকুব হইলাম দে, তুই তো বেকুব আনা অইলি দে উডা। হদ্দে ফোঁয়ারা হন যা। দি হইতে বেকুব ন হন। হদ্দে আচ্ছা হঅ চাই, ইয়ার আগে যেদুগ্গুন সফর গরি গিয়ো, যাইবার আগে আইবার তারিখ। মাননীয় প্রধান উপদেষ্টা, প্রধানমন্ত্রী ন, এ তো হন বললাম স্যার আগে ইয়ো। মাননীয় প্রধান উপদেষ্টা জাতিসংঘের অধিবেশনে যোগদানের লক্ষ্যে আজ 3টায় শাহজালাল আন্তর্জাতিক বিমানবন্দর হয়ে আমেরিকার উদ্দেশ্যে সফরে যাবেন। 20 তারিখ বিকাল 4টার দিকে স্বদেশ প্রত্যাবর্তন করবেন। সাথে র‍্যাব প্রধান, পুলিশ প্রধান, ডিবি প্রধান, ওরা সফর সঙ্গী হিসাবে থাকবেন। হয় না ন হয়? ন মাতর। ইন এনে ন ফুনিলে, মাইনষে তুলে ন উনো না। ইল্লা হয় নি ন হয়? বেহলুলে ইয়ান হদ্দে, বাদশা সাব, আজিয়াত্তুন যেদুগ্গুন ইয়ার আগে সফর গরি গিয়ো, যাইবার আগে আইবার তারিখ ঘোষণা গরি গিয়ো। ফোঁয়ারে হন হন যাইবো বেগ্গুন ঠিক গরি গিয়ো। এহন যিবা সফর গরর, ফোঁয়ারে হন যাইবো ফুছার লইদ্দে, আইবা হঁত্তে চিন্তা গরিদ্দে, ইনর হনো তারিখ আছে না? বাদশা হদ্দে নাই। তই ফোঁয়ারে যদি পুলিশ প্রধান, র‍্যাব প্রধান ন গেলেও আমল কিছু আছে না? বাদশা হদ্দে রাজত্ব পরিচালনা গইত্তে গইত্তে আমল তো কিছু গরিত ন ফারি। বেহলুল বলে লাডি ইবা লই আস্তে গরি বাদশারে দিয়েরে হদ্দে, বাদশা সাব, আঁত্তুন বারা বড় বেকুব ফাইলাম দে তোঁয়ারে। তামাম দুনিয়া পরিচালনা গরি গিয়ো, নিজর পরকালল্লাই কিছু তৈয়ার ন গর। তোঁয়াত্তুন বারা বড় বেকুব পৃথিবীত আর হনিকিয়া নাই। তোঁয়ার লাডি তুঁই লই যাইবি। এতল্লাই বন্দায় কেবলমাত্র খুঁজিবো দে, চাইবো দে হার হাঁছে? আল্লার হাঁছে। আল্লাহ হদ্দে, বন্দা, আঁর হাঁছে চাইলে আঁই হনিকিয়ারে ফিরাই ন দি, ফিরাই দিতে আঁত্তু শরম লাগে দে, ফিরাই দিতে শরম লাগে দে। তুঁই বন্দা যিবার হাঁছে চাইবা, একবার, দুইবার, তিনবার চাইয়ো, চতুর্থবারত হইবো দে, তোত্তু আর হনো হাম নাই, কিরে ওডা? বইন বিয়া দিলো তোর, ঘর ফুইল্লো তোর হালার, ফুয়া ফরিক্ষার ফিস দি ন ফারে দে তোর ফুর। এনে এক এক্কান ইস্যু লইলে যেতবারে এতবার টিয়া খুঁজস দে মানে কি? গুস্সা অই যাইবো দে। আর আল্লাহ হদ্দে, বন্দা, আঁত্তু ন খুঁজিলে আঁই গুস্সা অই যাইগই দে। আঁত্তু খুঁজ, আঁই তোরে দিবল্লাই আইস্যি দে। আল্লাহ আঁরা বেগ্গুনরে আল্লার হাঁছে চাইবার, খুঁজিবার, দোয়া গরিবার তৌফিক দান গরুক। আমিন। وآخر دعوانا أن الحمد لله رب العالمين. ওয়া, ইবা অক্টোবর মাস ন? আগামী নভেম্বর মাসর 16 তারিখ অনরার দোহাজারী মাদ্রাসার বার্ষিক সভা।